అంటే గురక వల్ల ఏమన్నా హార్ట్ అటాక్ వచ్చే ప్రమాదం చెప్తున్నప్పుడు డాక్టర్స్ హార్ట్ హ్మ్. అటాక్ వచ్చే ప్రమాదం ఉంటుందా? యాహ్! సో, అది చాలా అంటే కామన్‌గా ఇప్పుడు స్లీప్ అనేది ఎంత ఎసెన్షియల్ అంటే, మనకి నిద్ర సరిగ్గా పోకపోతే ఉన్న సమస్యలన్నీ రావచ్చు. లైక్ ఫర్ ఎగ్జాంపుల్ మీకు బీపీ అయినా, షుగర్ ఉన్నోళ్ళకి గూడా షుగర్ కంట్రోల్‌లో లేకపోవడం, మీరన్నట్టు హార్ట్ అటాక్ రావచ్చు. కొందరికి స్ట్రోక్ రిస్క్ అనేది పెరుగుతది. అంటే పక్షవాతము, తర్వాత గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ గూడా మీకు ఇండైజెషన్, అసిడిటీ అన్నీ అంటే ఒక్క ప్రాబ్లమ్ అంటూ కాదు. మీకు మళ్ళీ ఇమ్యూన్ సిస్టమ్ వీక్ అవ్వడంతోటి మీకు చాలా ఇన్ఫెక్షన్స్ కూడా తొందరొస్తాయి. ఇంకా ఈ మధ్య రిసర్చ్ ఏం చూయిస్తుందంటే మనకి క్యాన్సర్ గూడా ఇంక్రీజ్డ్ రిస్క్ అనేది ఉంటది. మీకు స్లీప్ మంచిగా లేకపోతే. సో, అందుకు మీరు తప్పకుండా స్లీప్ అనే దానికి మాక్సిమం ఇంపార్టెన్స్ ఇవ్వండి. అండ్ ఏ సమస్యలున్నా ఫస్ట్ ట్రీట్మెంట్ వెంటనే తీసుకోండి.